މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، ގެމަނަފުށީ ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، އަޙްމަދު ސަޢީދު، ސައިމާގެ، ގާފްއަލިފް ދެއްވަދޫ. ކެންޑިޑޭޓް ނަމްބަރު 2، އަސަދުﷲ ޝިހާބު، ދޯދިގެ، ގާފްއަލިފް ދެއްވަދޫ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް 2024 ގެމަނަފުށީ ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވަމުން އަދި ރޭޑިއޯން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ގެމަނަފުށީ ދާއިރާގެ ބަހުސް ހުށަހަޅާ މިދަނީ އަޅުގަނޑު އަޙްމަދު ރިޟްވާން. މި ދާއިރާއަށް ބަލާލާއިރު، މި ދާއިރާއަށް ދެ ކެންޑިޑޭޓަކު ވާދަކުރައްވާ. އަޅުމެން ދެއްވި ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ ދެ ކެންޑިޑޭޓުން ވެސް މި ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވާތީ އަޅުމެންގެ ޓީމްގެ ފަރާތުން މަރުޙަބާ ދަންނަވަން އަދި ޝުކުރިއްޔާ އިނގޭތޯ. ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމްގެ ފަރާތުން މިފަދަ ބަހުސެއް އިންތިޒާމްކޮށް ގެނެސްދިނުމުގެ މަޤްޞަދަކީ، ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލިހުގަ އެ ރައްޔިތުން ތަމްސީލްކުރުމަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަކީ ކޮބާކަމާ، އެ ކެންޑިޑޭޓުން ގެންގުޅުއްވާ ސިޔާސަތުތަކާ ތަޞައްވުރަކީ ކޮބާކަން ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. އަދި ހަމައެހެންމެ މަޖިލީހަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަށް އެ ކެންޑިޑޭޓުންގެ ސިޔާސަތުތަކާ އެ ކެންޑިޑޭޓުން އިންތިޚާބުކުރަންވީ ސަބަބު ރައްޔިތުންނަށް ވިދާޅުދެއްވުމުގެ ފުރުޞަތު ފަހިކޮށްދިނުމަކީ ވެސް މި ބަހުސް އަޅުމެން ކުރިއަށް ގެންދިއުމުގެ މައިގަނޑު އެއް މަޤްޞަދު. ފެށުމުގެ ގޮތުން ބަހުސް ކުރިއަށް ދާނެ ގޮތް އަޅުގަނޑު ދަންނަވާލާނަން. މި ބަހުސް ކުރިއަށް ދާނީ މައިގަނޑު ދެބުރަކަށް ބަހާލައިގެން. ފުރަތަމަ ބުރުގަ ތަޢާރަފްވެވަޑައިގަތުމުގެ ފުރުޞަތުގެ އިތުރުން ތިން ސުވާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. މިއިން ކޮންމެ ފުރުޞަތެއްގަ ވެސް ތިޔަ ކެންޑިޑޭޓުންނަށް ވާހަކަފުޅު ދައްކަވަން ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓްގެ ވަގުތުކޮޅެއް. ދެވަނަ ބުރުގަ ވެސް އަޅުގަނޑު ތިން ސުވާލެއް ދަންނަވާލާނަން. މި ބުރުގަ ވެސް ކޮންމެ ސުވާލެއްގެ ޖަވާބު ދެއްވުމަށް ލިބިވަޑައިގަންނަވާނީ ހަމަ 1 މިނެޓް. ބަހުސް ނިންމާލުމުގެ ގޮތުން ފަހުބަސް ވިދާޅުވާން ފުރުޞަތެއް އަރުވާނަން. މި ފުރުޞަތުގަ ކޮންމެ ބޭފުޅަކަށް ވެސް ދޮޅު މިނެޓްގެ ވަގުތެއް ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުން ދާގޮތް ތިޔަބޭފުޅުންގެ ކުރިފުޅުމަތީގަވާ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން ސްކްރީނުން ހިނގަމުންދާ ނަންބަރުތައް ރަތްކުލައަށް ބަދަލުވާނެ. އަދި ވަގުތު ހަމަވުމުން ކެންޑިޑޭޓްގެ މައިކުގެ އަޑު ކަނޑާލާނެ. އެންމެ ފުރަތަމަ ތަޢާރަފްވެވަޑައިގަތުމުގެ ފުރުޞަތު ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް އަޅުގަނޑު އަރުވާނަން. ތަޢާރަފްވެވަޑައިގަތުމަށް ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓްގެ ވަގުތުކޮޅެއް. ތަޢާރަފްވެވަޑައިގަތުމުގެ ފުރުޞަތު އަޅުގަނޑު އަރުވާނީ އިލެކްޝަންސް ކޮމިޝަނުން ތިޔަ ބޭފުޅުންގެ ކެންޑިޑޭޓް ނަންބަރު ތަރުތީބު ކުރައްވާފައިވާ ގޮތުން އެ ތަރުތީބުން. އެގޮތުން ތަޢާރަފްވުމުގެ ސުވާލުން ދަންނަވާލާނަން. ތިޔަ ކެންޑިޑޭޓްގެ ކުރު ތަޢާރަފަކީ ކޮބާތޯ އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެންޑިޑޭޓް އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު ފުރަތަމަ ފުރުޞަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 1ކަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. ގެމަނަފުށި ދެއްވަދޫ އަދި ކަނޑުހުޅުދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑަކީ ގާފްއަލިފް ދެއްވަދޫ ފޫޅުމާގެ އާމިނަ ޒާހިރާ އަލްމަރްޙޫމް އިސްމާޢީލްގެ އަޙްމަދު ސަޢީދު. އަޅުގަނޑު އަންހެނުންނަކީ ގާފްއަލިފް ދެއްވަދޫ ވައިޓް ރޯސް ފާތިމަތު ޢަބްދުލް ޤައްޔޫމް. އަޅުގަނޑަކީ ހަތަރު އަންހެން ދަރިންގެ ބައްޕައެއް. އަޅުގަނޑަކީ ދެއްވަދޫ މަސްވެރި ޢާއިލާއަކަށް ނިސްބަތްވާ އަދި ކޮންމެ ދުވަހަކުވެސް ދާއިރާގެ މަސްވެރިންގެ އެ ވޭނީ އިހުސާސްތައް ތަޙައްމަލް ކުރަމުންދާ މީހެއް. އަޅުގަނޑު ތަޢުލީމު ޙާޞިލުކޮށްފައިވަނީ ސިވިލް އިންޖިނިއަރިން ދާއިރާއިން އިނގިރޭސިވިލާތުގަ. އަޅުގަނޑު ވަނީ 20 އަހަރު ވަންދެން އެމްޓީސީސީގަ ރާއްޖެ ތަރައްގީ ކުރުމުގަ ތަފާތު އެތައް މަޝްރޫޢުތަކަށް ޚާއްޞަކޮށް ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީގަ ކޮށްފަ. އަޅުގަނޑަކީ ހިނގަމުންދާ 19 ވަނަ މަޖިލީހުގަ އެމްޑީޕީ ތަމްސީލް ކުރާ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއް. މި މަޖިލީހުގަ ގައުމީ ތަރައްގީ ތަރިކަ ކޮމިޓީއާ އެންވަޔަރަންމަންޓް ކްލައިމެޓް ޗޭންޖް ކޮމިޓީގަ އަޅުގަނޑު ވަނީ ތަފާތު މަސައްކަތްތަކެއް ކޮށްފަ. އަޅުގަނޑަކީ މި ރާއްޖޭގެ ޑިމޮކްރެޓިކް ހަޔާތުގަ އުފެދުނު އެންމެ ބޮޑު ޕާޓީ އެމްޑީޕީގެ ކެންޑިޑޭޓް ނަމްބަރު 1 އަޙްމަދު ސަޢީދު. ޝުކުރިއްޔާ. ދެން ފުރުޞަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް. بسم الله الرحمن الرحيم. އައްސަލާމު ޢަލައިކުމް. ގެމަނަފުށީ ދާއިރާގެ އެންމެހާ ރައްޔިތުން. އަޅުގަނޑަކީ ގާފްއަލިފް ދެއްވަދޫ ދޯދީގޭ މަރިޔާ އާމިނޭގެ ކައްދާދިޔާ، ހުސިންދީދީގެ ދޮންދީދީގެ ޝިހާބްގެ އަސަދުﷲ ޝިހާބް. އަޅުގަނޑު މެދުމަދަރުސީ ތަޢުލީމް ޙާޞިލްކުރީ ގާފްއަލިފް ދެއްވަދޫ ސުލްޠާން މުޙައްމަދު ސްކޫލުންނާ ގާފްދާލު އަތޮޅު ތަޢުލީމީ މަރުކަޒުން. މަތީ ތަޢުލީމް ޙާޞިލްކުރީ ސިލޯނުގެ އެކަޑަމީ އޮފް ބިޒްނަސް ސްޓަޑީޒްއިން. އަޅުގަނޑު ވަޒީފާގެ ތަޖުރިބާ ހޯދާފަވަނީ މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒް އަދި މާލޭ ސިޓީ ކައުންސިލް، އޭގެ އިތުރުން މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑްގަ. މަސައްކަތުގެ ތަޖުރިބާ އަޅުގަނޑު ހޯދާފައިވަނީ ބިން ހިއްކުމާ، ބަނދަރު ހެދުމާ އަދި އިމާރާތްކުރުމުގެ ދާއިރާއިން. އަޅުގަނޑަކީ ޒުވާން ޖޯޝް ހިނގާ، ޒުވާނުންގެ އެކި ކަންކަމުގަ ތާ އަބަދު އުޅެ، ގެމަނަފުށީ ދާއިރާގެ ޒުވާނުންނަށް ގެނެސްދޭނެ ބަދަލުގެ އުއްމީދު. އަޅުގަނޑަކީ ކެންޑިޑޭޓް ނަމްބަރު 2، އަސަދުއްލާ ޝިހާބް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ބުރުގެ ސުވާލުތަކާއެކީގަ ކުޑަ ވަގުތުކޮޅަކަށް ފަހުން ބައްދަލުކޮށްލާނަން. މަޖިލިސް 2024 ގެމަނަފުށީ ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވަމުން އަދި ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މި ބަހުސްގަ ބައިވެރިވާ ދެ ކެންޑިޑޭޓުންނަށް ވެސް އަދި އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މިއޮތީ މި ބަހުސްގެ ފުރަތަމަ ބުރު. ފުރަތަމަ ބުރުގަ އަޅުން ތިން ސުވާލެއް ދަންނަވާލާނަން. ފެށުމުގަ އަޅުން ފާހަގަކުރި ފަދައިން ކޮންމެ ސުވާލެއް ވެސް އަޅުން ދަންނަވާނެ އެއްފަހަރު، އަދި ސުވާލު ތަކުރާރެއް ނުކުރާނަން. މިއިން ކޮންމެ ސުވާލަކަށް ވެސް ޖަވާބު ދެއްވުމަށް ކޮންމެ ކެންޑިޑޭޓަކަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓްގެ ވަގުތުކޮޅެއް. ފުރަތަމަ ބުރުގެ ފުރަތަމަ ސުވާލަކީ، ރައްޔިތުންގެ މަޖިލީހުގެ މެންބަރެއްގެ ބޭނުމަކީ ކޮބައިކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ މަޖިލީހުގެ މެންބަރެއްގެ ގޮތުގަ ތިބޭފުޅާ އިސްކަން ދެއްވާނެ ކަންތައްތަކަކީ ކޮބައިތޯ؟ އަޅުން ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. އައްސަލާމު ޢަލައިކުމް. މަޖިލީހުގެ މެންބަރުގެ ޒިންމާއަކީ ރައްޔިތުން މަޖިލީހުގަ ދާއިރާއަށް ބޭނުންޖެހިފައިވާ ހުރިހާ ކަންކަމުގަ ދާއިރާގެ ރައްޔިތުންގެ އަޑު އިއްވުން، ސަރުކާރާ ގުޅިގެން ދާއިރާއަށް ތަރައްގީ ގެނައުން. އަޅުގަނޑު އެންމެ ބޮޑު އިސްކަމެއް ދޭނީ ދާއިރާގެ ޒުވާނުންގެ ކުރިމަގަށް ކުރިމަތިވެފައިވާ މާޔޫސްކަމާ ހިތްދަތިކަމަށް ތަސައްލީއެއް ގެނައުން. އަމާޒަކަށް ވާނީ ލޯކަލް ޓުއަރިޒަމަށް ފައްކާވެފައި އޮތް ގެމަނަފުށީ ދާއިރާއަށް މަޖިލީހާ ސަރުކާރު ތެރެއިން ކުރެވެން ހުރި ހުރިހާ މަސައްކަތުން ދާއިރާގެ ޒުވާނުންނަށް އާމްދަނީ ލިބި، ކޮންމެ އާއިލާއަކަށް އޭގެ ނަފާ ލިބުން. އަމާޒަކީ، ވޭތުވެދިޔަ ސްލޯ ސަރުކާރުން ފިނިހަކަ ދުވެލީގަ މަޑުޖައްސާލި ތަރައްގީގެ ޕްރޮޖެކްޓުތަކުން ދާއިރާގެ ރައްޔިތުންނަށް ގެނުވި މާޔޫސްކަން ފިލުވާލާ، އުމްރާނީ ތަރައްގީގެ އާ ނާރެހަކަށް ގެމަނަފުށީ ދާއިރާގެ މިސްރާބު ބަދަލުކޮށްލުން. އަޅުގަނޑަކީ ކެންޑިޑޭޓް ނަމްބަރު 2، އަސަދުއްލާ ޝިހާބް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ރާއްޖޭގެ ތަފާތު އެތައް މަސައްކަތްތަކެއް އެންމެ ފުޅާ ދާއިރާއެއްގަ ކުރަމުންދިޔަ ކުންފުންޏަކީ އެމްޓީސީސީ. އެ ކުންފުނީގަ އަޅުގަނޑު ވަނީ ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްފަ. ގެމަނަފުށީ ދާއިރާގެ ރައްޔިތުން އާމްދަނީ ހޯދުމަށް އެންމެ ބޮޑަށް ކުރަމުންދާ މަސައްކަތަކީ މަސްވެރިކަން. އެގޮތުން ގެމަނަފުށީގަ 100 ޓަނުގެ ބްލޮކް އައިސް ޕްލާންޓެއް މިހާރު އެދަނީ ގާއިމްކޮށް ނިމެމުން. އަޅުގަނޑަކީ ހިނގަމުންދާ 19 ވަނަ ރައްޔިތުން މަޖިލީހުގަ ގެމަނަފުށީ ދާއިރާ ތަމްސީލު ކުރަމުންދާ އެމްޑީޕީގެ މެންބަރު. ދާއިރާއެއް ތަފާތު ގިނަގުނަ މަސައްކަތްތަކެއް އަޅުގަނޑު ވަނީ މި ދައުރުގަ، މި ހިނގަމުންދާ ދައުރުގަ ކޮށްދީފަ. އަޅުގަނޑު ގަބޫލުކުރަނީ އެ މަސައްކަތްތައް އޭގެ އެންމެ ހަލުވި ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދެވޭނީ ތިޔަ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑަށް ކުރިން ވެސް ކުރި އިތުބާރު މިފަހަރު ވެސް ކޮށްގެން. އަޅުގަނޑަށް އޮންނަ އެންމެ ބޮޑު އިތުބާރަކީ ތިޔަ ލޮބުވެތި ރައްޔިތުން ގޮތް ނިންމުމުގަ ރަނގަޅަށް ވިސްނުމަށްފަހު ޓެސްޓު ކުރެވިފަ އަޅުގަނޑަށް އެ ފުރުސަތު ދެވަނަ ފަހަރަށް ދެއްވާނެ ކަމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ބުރުގެ ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލަކީ، ލޯކަލް ޓޫރިޒަމް ތިޔަ ދާއިރާގަ ފުޅާކުރުމުން ވަޒީފާ އިތުރުވާނެ ކަމަށް ބައެއް މީހުން ދެކޭ. ކޮބައިތޯ ވަޒީފާ އިތުރުކުރުމަށް ކުރެވިދާނެ ކަންތައްތަކަކީ؟ އަޅުން ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ލޯކަލް ޓޫރިޒަމް އިތުރުކުރުމަށް ދާއިރާގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިދާނެ. އެނގިވަޑައިގެން ފަދައިން ގެމަނަފުއްޓާ ކަނޑުހުޅުދޫއަކީ އެއް ފަޅެއްގަ އޮންނަ 12.5 ކިލޯމީޓަރުގެ ދިގު ފަޅެއްގަ އޮންނަ ދެ ރަށް. މި ފަޅަކީ އަޅުގަނޑުމެންނަށް ޓޫރިޒަމް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދި އެހެނިހެން ސިނާއަތްތައް ވެސް އެންމެ ފުރިހަމަ ގޮތުގަ ތަރައްގީ ކުރެވިދާނެ ފަޅެއް. ދެއްވަދޫއަކީ ކުޑަ ނަމަވެސް ރީތި ގޮނޑުދޮށެއް އޮންނަ ރަށެއް. އެހެންވީމަ ދެއްވަދޫގަސް އަޅުގަނޑުމެންނަށް ލޯކަލް ޓޫރިޒަމް އޭގެ އެންމެ ފުޅާ ދާއިރާއެއްގަ ތަރައްގީ ކުރެވިދާނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގެ ޓޫރިޒަމް ފައްކާކުރުމުގަ ހުވަދޫ އަތޮޅަކީ ބޮޑު އަތޮޅަކަށް ވެފަ، އަދި މަސްވެރި ސިނާއަތް ވެސް ބޮޑު އަތޮޅަކަށް ވުމުން އަޅުގަނޑުމެން ދެކަމެއް ހަމަހަމަކޮށް އިސްކަން ދީގެން ރާއްޖޭގަ ޓޫރިޒަމް ހުވަދޫ އަތޮޅުގަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް ފައްކާ ކުރެވިދާނެ. އޭގެއިން ގިނަގުނަ ވަޒީފާތަކެއް އުފެދިގެން ދާނެ. އަޅުގަނޑަކީ އެކަން ކުރެވޭނެ މީހާ، ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އައްސަލާމު ޢަލައިކުމް. ލޯކަލް ޓުއަރިޒަމްގެ ނަފާ މުޅި އާބާދީއަށް ފޯރުކޮށްދިނުމުގެ ޕްލޭންތަކެއް މިހާރުވެސް މި ސަރުކާރުން ވަނީ ރާވާފަ. ގެމަނަފުއްޓާ ކަނޑުހުޅުދޫ އަދި ދެއްވަދޫގެ އިހުތިސާސްގައިވާ ފަޅުރަށްތަކާ އަދި ހުސްބިންތަކުގަ ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނާޝިޕްގެ އުސޫލުން ގެސްޓްހައުސްތަކާ ނުވަތަ ސިޓީ ހޮޓެލް ފަދަ މަޝްރޫއުތަކާ އެއްކޮށް ވަޒީފާގެ ހުރިހާ މައްސަލަ ހައްލުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އިހުތިސާސްގެ ނަފާވެރިކަން ހުރިހާ ރައްޔިތުންނަށް ލިބިގެން ދާނެ. ސަރުކާރާ ރައްޔިތުން މަޖިލީހުގެ ތެރެއިން މަސައްކަތްކޮށްގެން ލޯން ސްކީމްތަކާ އަދި އެހެނިހެން ލުއިފަސޭހަތަކާ އެއްކޮށް މި މަސައްކަތްތައް ކުރެވިގެން ދާނެ. މި ކަންކަން ކުރެވޭނީ މިކަންކަމުގެ ވިސްނުން ހުރި ކެންޑިޑޭޓަކަށް. އަޅުގަނޑަކީ ޓޫރިޒަމް ދާއިރާގެ އުމްރާނީ ތަރައްގީގެ މަސައްކަތުގެ ތަޖުރިބާ ލިބި އަދި ބޭރުގެ އިންވެސްޓަރުންނާ އެއްކޮށް މަސައްކަތް ކޮށްފައިވާ މީހެއް. ސަރުކާރުގެ ތެރެއިން މިކަންކަން ކުރެވޭނީ ސަރުކާރުގެ ކެންޑިޑޭޓަށް ވޯޓު ދީގެން. ކެންޑިޑޭޓް ނަންބަރު 2ކަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން މިއޮތީ ފުރަތަމަ ބުރުގެ ފަހު ސުވާލު. ފަހު ސުވާލަކީ، ރައްޔިތުންގެ މަޖިލީހުގަ ތަމްސީލްކުރާ ސިޔާސީ ޕާޓީތަކުގެ މެމްބަރުންނަކީ ވަކި އުސޫލަކަށް ތަބާވެގެން މަސައްކަތްކުރަން ޖެހޭ ބައެއް. އެހެންނަމަވެސް ބައެއް ފަހަރަށް އެ އުސޫލުން ބޭރުވާ މަންޒަރު ފެނޭ. މަޖިލީހުގަ ފުރިހަމަޔަށް މަސައްކަތް ކުރެވޭނީ ޕާޓީއެއްގެ މެމްބަރެއްގެ ގޮތުގާތޯ ނުވަތަ އަމިއްލަ މެމްބަރެއްގެ ގޮތުގާތޯ؟ ކޮބާތޯ ސަބަބަކީ؟ އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 2ކަށް. އައްސަލާމު ޢަލައިކުމް. މަޖިލީހުގަ ތަމްސީލު ކުރަން ޖެހޭނީ ވެރިކަން ހިންގާ ޕާޓީގެ މެމްބަރުކަމުން. މިހާރުވެސް އަޅުގަނޑުމެންގެ އިދިކޮޅު ޕާޓީން އަދި އަޅުގަނޑުމެންގެ އިދިކޮޅު ކެންޑިޑޭޓުގެ ބައިވެރިވުމާއެކު މިހާރުވެސް ދައްކަވަދީފި. ސަރުކާރުން ސަރުކާރުގެ ސިޔާސަތުތަކަށް ތަންފީޒު ކުރުމަށް ހުރަސްއެޅުމަށް ހުއްޓުވުމަކަށް ގެނުވޭނީ ސަރުކާރަށް ތާއީދުކުރާ އަދި ސަރުކާރުގެ ސިޔާސަތުތަކަށް ފަރިތަ ކެންޑިޑޭޓެއް ހުރެގެން. އެ ކެންޑިޑޭޓަކީ އަޅުގަނޑު. ސަރުކާރުގެ މެމްބަރު، އާދެ، ޕާޓީގެ މެމްބަރު މުހިއްމުވަނީ ގެމަނަފުށީ ދާއިރާގެ ތަރައްގީގެ ހުރިހާ މަޝްރޫއުތަކަށް ފަސްޖެހުމެއްނެތި ސަރުކާރުން އާބަސް ބުނާނެތީ. ސަރުކާރު ހިންގާ ޕާޓީގެ މެމްބަރުކަމަށް ވާންޖެހޭނީ ނިމިދިޔަ ސަރުކާރުން ތަރައްގީގެ މަސައްކަތްތަކަށް ގެނެސްފާހުރި މަޑުޖެހުން އަލުން އާ ދުވެއްޔެއްގަ ކުރިޔަށްދާން ބޭނުންވާތީ. ސަރުކާރުން ތަންފީޒު ކުރަން ބޭނުންވާ ސިޔާސަތުތައް ތަންފީޒު ކުރެވޭނީ ސަރުކާރުގެ ކެންޑިޑޭޓް، ކެންޑިޑޭޓް ނަންބަރު 2 އަސަދުއްލާ ޝިހާބަށް ވޯޓު ދީގެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަންބަރު 1. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޕާޓީ ރާއްޖޭގެ އުފެދިގެން އާ ހިސާބުން ފެށިގެން ދިވެހިރާއްޖޭގެ އުފެދުނު އެންމެ ބޮޑު އިދިކޮޅު ޕާޓީ މިހާރު މިއޮތީ އިދިކޮޅުގަ. އަޅުގަނޑުމެން ގަބޫލުކުރަނީ އިދިކޮޅުގަ އޮންނައިރުގަ އަޅުގަނޑުމެންގެ ވިސްނުންތަކެއް އެބަހުއްޓޭ. ގައުމާ މެދު ވިސްނާ ބައެއްގެ އެ ވިސްނުން ހުންނަން ޖެހޭނެ. ކިހިނެއްތޯ އަޅުގަނޑުމެން ގައުމު ހަމަ މިސްރާބަށް އަޅުވާލެވޭނީ؟ ހަމަ ޔަގީނުންވެސް ގައުމު ހަމަ މިސްރާބަށް ގެންދިއުމަށްޓަކާ ޕާޓީތަކުގެ ވިސްނުން އިސްކުރަން އެބަ ޖެހޭ. ޕާޓީގެ ވިސްނުން ވާން ޖެހޭނީ ގައުމަށް އެންމެ ލާބަޔާ މަންފާ ހުރި ގޮތުގަ މަޖިލިސް ތެރޭގަ ކަންތައް ކުރެވޭނެ ބަޔަކު މަޖިލީހަށް އިންތިހާބުކޮށްގެން. އަޅުގަނޑަށް ހަމަ ޔަގީން ގެމަނަފުށީ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން މިކަމަށް މިފަހަރު ރަނގަޅަށް ވިސްނަވާނެކަން. މިދިޔަ ދައުރުގަ ގެމަނަފުށީ ދާއިރާގަ ވަނީ ތަފާތު އެތަކެއް މަޝްރޫއުތަކެއް ހިންގާފަ. މިކަން އިތުރަށް ކުރިއަށް ގެންދެވޭނީ ދާއިރާއެއް މިކަން ފަރިތަ، މިކަން ކުރެވޭނެ ގާބިލު ކެންޑިޑޭޓުން ހޮވި. އެއީ ކެންޑިޑޭޓް ނަންބަރު 1 އަޙްމަދު ސައީދު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، ފުރަތަމަ ބުރުގެ ސުވާލުތައް މި ނިމުނީ. ދެން އޮތީ ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކީ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. މަޖިލިސް 2024 ގެމަނަފުށީ ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވަމުން އަދި ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ދެ ފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މިއޮތީ ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގަވެސް އަޅުގަނޑު ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއްވެސް އަޅުގަނޑު ދަންނަވާނީ އެއްފަހަރު، ސުވާލު ތަކުރާރެއް ނުކުރާނަން. އެއަށްފަހު ކޮންމެ ބޭފުޅަކަށް މި ބުރުގަވެސް ސުވާލަށް ޖަވާބު ދެއްވުމަށް 1 މިނެޓްގެ ވަގުތުކޮޅެއް އަރުވާނަން. ފުރަތަމަ ބުރާ ހިލާފަށް ދެވަނަ ބުރުގެ ސުވާލުތައް އަޅުގަނޑު ނަގާނީ އަޅުގަނޑުގެ ކައިރީގަ މިވާ ގުޅިން. މި ގުޅީގަ މިވަނީ ތިޔަ ކެންޑިޑޭޓުންނާ ސުވާލު ކުރުމަށް ބޭނުންވާ އާންމު ރައްޔިތުންނަށް ޕީއެސްއެމުން ހުޅުވާލި ފުރުސަތުގަ އެސްއެމްއެސް ކުރެއްވި ބޭފުޅުން ފޮނުއްވި ބައެއް ސުވާލުތައް. މިހާ ހިސާބުން އަޅުގަނޑު ދެވަނަ ބުރުގެ ފުރަތަމަ ސުވާލު ގުޅިން ނަގާނަން. ފުރަތަމަ ސުވާލު. ކަނޑުހުޅުދޫގަ އޭޓީއެމްގެ ހިދުމަތް ލިބޭނެ ގޮތް ހަމަޖެއްސެވުމާ، ސްކޫލްގެ ޖާގައިގެ ދަތިކަން ހައްލުކުރުމާ، ބަނދަރުގެ ޖާގަ އިތުރުކުރަން ބޭނުންވާކަން ރައްޔިތުން އަންނަނީ އެކި ސަރުކާރުތަކަށް ހުށަހަޅަމުން. އަދި އެދެވޭ އަލިމަގެއް ނުފެނޭ. މިކަންކަން ހައްލުކޮށްދެވުމަށް ސަރުކާރާ ގުޅިގެން ކިހާވަރަކަށް މަސައްކަތް ކުރެވިދާނެތޯ؟ އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 1ކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކަނޑުހުޅުދޫގެ އޭޓީއެމްގެ މަސައްކަތް މިހާރު ވަނީ ކޮންޓްރެކްޓް ކުރެވިފަ. މިދިޔަ ސަރުކާރުން އެކަން ވާނީ ހަވާލު ކުރެވިފަ. އަދި ކަނޑުހުޅުދޫގެ ބަނދަރު އަޅުގަނޑުމެން މި ވެރިކަމެއް އާއިރުގަ، މިދިޔަ ދައުރުގެ ވެރިކަމެއް އާއިރުގަ އޮތީ ވަރަށް ބޮޑަށް ވީރާނާވެ ހަލާކުވެފަ. އެހެން ނަމަވެސް މިހާރު ކަނޑުހުޅުދޫގެ މަލަމަތި ބަލާލީމާ ފެންނާނެ އެއީ ރީތި ނަލަ ބަނދަރެއްކަން. އެތަން އިތުރަށް ބޮޑުކުރަން ކުރެވެން ހުރި މަސައްކަތްތައް ކުރެވިދާނެ. ކަނޑުހުޅުދޫ ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލް މަސައްކަތް އެބަ ދޭ ކުރިޔަށް. ސްކޫލްގެ އާ އިމާރާތް އެޅުމުގެ މަސައްކަތް ދެން ޖެހޭނީ އިތުރަށް ކުރިޔަށް ގެންދަން. މިއަހަރުގެ ބަޖެޓުގަ އެކަން ވާނީ ހިމެނިފަ. ކަނޑުހުޅުދޫގެ ރައްޔިތުންނަށް އޮތް ޔަގީންކަމަކީ، ނިމިދިޔަ ސަރުކާރުން ކަނޑުހުޅުދޫއަށް މީގެ ކުރިން އެހެން އެއްވެސް ސަރުކާރުން ނުކޮށްދޭހާ ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްފައިވާކަން. އެކަން ކަނޑުހުޅުދޫ ރައްޔިތުން ތާ އަބަދަށް ގަބޫލުކޮށް، އެކަމުގެ ހިތްހަމަޖެހުމާއެކީގަ މިއަދު ކަނޑުހުޅުދޫ ރައްޔިތުން އެ ތިއްބެވީ. އެކަން ކަނޑުހުޅުދޫ ރައްޔިތުން މިފަހަރު މި ވޯޓުގަ، މަޖިލިސް އިންތިހާބުގެ ވޯޓުގަ ދައްކާނެ. އެބޭފުޅުންގެ ފުރިހަމަ ތާއީދު ކެންޑިޑޭޓް ނަމްބަރު 1ަކަށް އޮންނާނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިދެނީ ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް. އައްސަލާމު ޢަލައިކުމް. ކަނޑުހުޅުދޫގެ އޭޓީއެމް ބަހައްޓަން ދެން އިތުރު 5 އަހަރަށް އިންތިޒާރު ކުރާ ގޮތަކަށް ނޫން ކަނޑުހުޅުދޫގެ ރައްޔިތުން ތިބީކީ. ކަނޑުހުޅުދޫގެ ރައްޔިތުން ތިބީކީ ކުރިއަށް 6 މަސް ތެރޭގަ އޭޓީއެމް އަޅާ ކެންޑިޑޭޓަކަށް ވޯޓު ދޭން. އެ އޭޓީއެމް އަޅާނީ އަޅުގަނޑުމެންގެ މި ސަރުކާރުން. ކުރީގެ ސަރުކާރަކަށް ނުވި. ހަމަ ނުވި އިނގޭތޯ. އިރާދަކުރައްވާގެން ކުރިއަށް އޮތް 6 މަސް ތެރޭގަ ކަނޑުހުޅުދޫ ރައްޔިތުންނަށް އޭޓީއެމްގެ ހިދުމަތް ލިބިގެން ދާނެ. ކަނޑުހުޅުދޫގެ ރައްޔިތުން ތިބީކީ ސްކޫލް ޖާގައިގެ ދަތިކަމާ އަދިވެސް އިތުރު މަސައްކަތްތަކަށް އިތުރު 5 އަހަރު އިންތިޒާރު ކުރާ ގޮތަކަށް ނޫން. ކަނޑުހުޅުދޫގެ ރައްޔިތުން ތިބީ ތަރައްގީއަށް ފެންބޮވައިގެންފަ، ސްލޯ ސަރުކާރެއްގެ މަސައްކަތް ފެނި ފޫހިވެފަ. ކަނޑުހުޅުދޫގެ ފިނިހަކަ ދުވެލީގަ އޮތް ސަރުކާރުގެ އުމްރާނީ ތަރައްގީގެ މަސައްކަތް މުއިއްޒު ދުވެލީގަ ކުރިއަށް ގެންގޮސް ނިންމާލާނީ އަޅުގަނޑު. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ 2، އަސަދުއްލާ ޝިހާބް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ބުރުގެ ދެވަނަ ސުވާލު ނަގާލާނަން. ދެވަނަ ސުވާލަކީ، މި ދާއިރާގެ ކޮނޑޭގެ ކަރަންޓުގެ މައްސަލަ ހައްލުކޮށްދެއްވާ ރައްޔިތުން އުފުލަމުން އަންނަ ތަކުލީފަށް ނިމުމެއް ގެނެސްދެއްވަން މަސައްކަތް ކުރައްވާނީ ކިހާ މިންވަރަކަށްތޯ؟ ކޮނޑޭއަކީ މި ދާއިރާއެއް ނޫން އިނގޭތޯ. މާފް ކުރައްވާތި އިނގޭތޯ. އަން ދެވަނަ ސުވާލު ދަންނަވާލާނަން. މި ދާއިރާގެ ބައެއް ރަށްރަށުގެ މަގުހެދުމުގެ މަސައްކަތް އަވަސްކުރުމާ، ބިން ހިއްކުމާ، ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމާ، ފުޓުބޯޅަ ދަނޑު ރަނގަޅު ފެންވަރަކަށް ހެދުމާ، ކަރަންޓުގެ މައްސަލަ ހައްލުކުރުން ފަދަ އެތައް ކަމެއް މި ރަށްރަށަށް ވެސް ބޭނުންވޭ. މިކަންކަން ކުރުމަށް ސަރުކާރާއެކު ކިހާވަރެއްގެ މަސައްކަތެއް ކުރެވިދާނެތޯ؟ އަން ފުރަތަމަ ފުރުސަތު މިދަނީ ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް. އައްސަލާމު ޢަލައިކުމް. ވޭތުވެދިޔަ ސްލޯ ސަރުކާރަކަށް ނުވި. ހަމަ ނުވި. ހަމަ އެއްގޮތަކަށް ވެސް ނުވި. ދެއްވަދޫގެ ރަށްގިރުމުގެ މައްސަލަ ހައްލެއް ނުކުރެވުނު 5 އަހަރު ތެރޭގަ. ދެއްވަދޫގެ ބަނދަރު ބޮޑެއް ނުކުރެވުނު. ކޮންމެ އަހަރަކު ކޮންމެ އިންތިހާބަކަށް ދިމާކޮށް ފެއްޓެނީ، ފަށަން އުޅެނީ، ފަށާ އިރާދަކުރެއްވިޔާ ފައްޓާނަން. މިވަރެއްގަ މިދިޔައީ. ދާއިރާގެ އެއްވެސް ރަށެއްގެ ބޯޅަދަނޑެއް ނެހެދުނު. ކޮންމެ އިރުވަޔަކަށް ފައްޓާ މަސައްކަތެއްގެ ގޮތުގަ އޮތީ. ދެން އަނެއްކާވެސް ފުރުސަތެއް ދޭށޭ، ހެދޭތޯ މަސައްކަތް ކުރާނަމޭ ބުނީމާ ދާއިރާގެ ރައްޔިތުން ބުނަން އޮތީ ނޫނެކޭ. އެމްޑީޕީގެ ސްލޯ ސަރުކާރަށް ސުޕަ މެޖޯރިޓީ އޮއްވާ ނުކުރެވުނު ކަމެއް، އިނދިކޮޅުގަ ސަރުކާރަށް ޖެއްސުން ކުރާ ޕާޓީގެ މެމްބަރަކަށް ހުރެ ކުރާނަމޭ ބުނީމާ ދާއިރާގެ ރައްޔިތުން ތިބީ އެކަން ބަލައިގަންނަ ގޮތަކަށް ނޫން. އެއަށްވުރެ ހޭލުންތެރި ތައުލީމީ ރައްޔިތެއް އުޅޭ ދާއިރާއެއް ގެމަނަފުށީ ދާއިރާއަކީ. މިކަންކަން ކުރެވޭނީ ކެންޑިޑޭޓް ނަމްބަރު 2 އަސަދުއްލާ ޝިހާބަށް ވޯޓު ދީގެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މަގުހެދުމުގެ މަސައްކަތް ފަށާގަނެވޭނީ ރަށްރަށުގަ ފެނާ ނަރުދަމާގެ މަސައްކަތް ނިމިގެން. މިހާރު ގެމަނަފުށި، ކަނޑުހުޅުދޫ އަދި ދެއްވަދޫގެ ވެސް ފެނާ ނަރުދަމާގެ މަސައްކަތް ގާތްގަނޑަކަށް ނިމުމަކާ ކައިރިއަށް ގޮސް އޮތީ. ކަނޑުހުޅުދޫ އެއްކޮށް ނިމިފަވާނީ، ގެމަނަފުށީގެ ފެނުގެ މަސައްކަތް ނިމިފަވާނީ، ނަރުދަމާ މަސައްކަތް ނިމުމާ ކައިރިއަށް ގޮސްފަވާނީ، ދެއްވަދޫގެ ވެސް ފެނާ ނަރުދަމާ މަސައްކަތް ކުރިއަށް ދާނެ. މި މަސައްކަތް ނިމުމުން ދެން މަގުހެދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނީ. ގެމަނަފުށީގެ މަގުހެދުން އޮތީ އާރުޑީސީއާ ހަވާލުކޮށްފަ، އެ މަސައްކަތް ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދަން މި ސަރުކާރަށް ގޮވާލަން. ދެއްވަދޫއާ މި ކަނޑުހުޅުދޫ އަދި ގެމަނަފުށީގެ ވެސް ފުޓްސަލް ދަނޑުތައް ތަރައްގީ ކޮށްފަވާނީ، އަދި ވޮލީ ކޯޓްތައް ވެސް ތަރައްގީ ކޮށްފަވާނީ، އަދި ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމަށް މިދިޔަ ސަރުކާރުގަ އެމްޓީސީސީއާ ދެއްވަދޫ ގިރާ ސަރަހައްދު ހަވާލުކޮށްފަވާނީ، ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމަށް ބޭނުންވާ ހިލަ ބާޖު މިހާރު އޮތީ ދެއްވަދޫ ގޮއްސަ. އެ މަސައްކަތް ކުރެވޭނީ މިދިޔަ ސަރުކާރު އެކަން ހަވާލުކޮށްފަ އޮތީތީވެ. އަޅުގަނޑަކީ ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ބުރުގެ ފަހު ސުވާލު ދެން އޮތީ. ފަހު ސުވާލު އަޅުން ދަންނަވާލާނަން. ގެމަނަފުށީ ދާއިރާގެ މައި ރަށް ގެމަނަފުއްޓަކީ މަސްވެރި އޮޑިދޯނިފަހަރު ގިނަ ރަށެއް. އެހެންކަމުން މިހާރު ރަށުގެ ބަނދަރު ވަނީ ޖާގަ ކުޑަވެ ދަތި ތަނަކަށް ވެފަ. މިކަން ހައްލުކުރައްވަން ކުރައްވާނެ މަސައްކަތަކީ ކޮބާތޯ؟ އަޅުން ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގެމަނަފުށީގެ ބަނދަރު ބޮޑުކުރުމަށް ރައްޔިތުންގެ މަޖިލީސް ތެރެއިން ކުރެވޭނެ ކަމަކީ، ރައްޔިތުންނަށް ބަޖެޓު ހަމަޖައްސާ ދިނުން. އަދި ބަޖެޓު ހަމަޖެހި 1000 ފޫޓުގެ ބަނދަރެއް އެމްޓީސީސީއާއެކީގަ ވަނީ ސޮއި ކުރެވިފަ. އެމްޓީސީސީން ދެން ކުރަންވީ ކަމަކީ، ލަސްނުކޮށް އެ މަސައްކަތް ފަށައިގަތުން. ގެމަނަފުށްޓަކީ ގިނަ މަސްދޯނިތައް އަބަދުވެސް އެ ދާއިރާގެ ގިނަ މަސްދޯނިތަކެއް ބޭނުންކުރާ ރަށެއް. ހަމަ އެހެންމެ ގެމަނަފުށީގެ މަސްވެރިންނަށް ފައިދާ ކުރުމުގެ ގޮތުން ގެމަނަފުށީގަ މިހާރު ވާނީ 100 ޓަނުގެ ބްލޮކް އައިސް ޕްލާންޓެއް އެޅުމުގެ މަސައްކަތްވެސް ބާރަށް ކުރިއަށް އެބަދޭ. މި މަސައްކަތްވެސް ކުރިއަށް އޮތް މަހެއްހާ ދުވަސް ތެރޭގަ ނިމޭ ހިސާބަށް ގޮއްސަ ވާނީ. އެހެންވީމަ މިދިޔަ ސަރުކާރަކީ ވަރަށް ވިސްނުންތެރިކަމާ އެކީގަ މަސައްކަތްތަކެއް ކޮށްފައިވާ ސަރުކާރެއް. އެ މަސައްކަތުގެ އަމަލީ ފޮނި މީރުކަން ރައްޔިތުންނަށް ލިބެމުންދާނެ. އަދި މުސްތަޤްބަލުގަވެސް އެކަން މި ދާއިރާ ރައްޔިތުން ބަލައިގަންނާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުވެސް ވަރަށް އުފާވެއްޖެ އަޅުގަނޑުގެ ވާދަވެރި ކެންޑިޑޭޓް އިއުތިރާފުވާތީ، 5 އަހަރު ތެރޭގަ އެއްވެސް މަސައްކަތެއް ނުކުރެވުނު ކަމަށް. ހަމަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން އަންނަނީ، ފެއްޓެނީ، ފައްޓާނަން މިވަރެއްގަ މިދިޔައީ. އާދެ، ގެމަނަފުށީ ބަނދަރުގެ މައްސަލަ ހައްލުކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ޑޮކްޓަރ މުއިއްޒު ވަނީ މިހާރު ގެމަނަފުށީ ރައްޔިތުންނަށް ދެއްވާފަ. ﷲގެ އިރާދަފުޅުން ލަސްތަކެއް ނުވެ ގެމަނަފުށީ ދާއިރާގެ ރައްޔިތުން އަދި ހާއްސަކޮށް މުޅި ދިވެހި ރާއްޖެއަށް ނަން މަޝްހޫރު ގެމަނަފުށީ މަސްވެރިން ހިތްއެދޭ ފަދަ ބަނދަރެއް ގެމަނަފުށީގެ ފެއްޓިގެން ދާނެ. އަޅުގަނޑުމެންގެ މި ސަރުކާރަކީ ތާކުންތާކު ނުޖެހޭ ވައުދުވާނެ ސަރުކާރެއް ނޫން. އަޅުގަނޑުމެންނަކީ އިންޑިއާ ކަނޑުގެ މެދުގަ ޕްލެޓްފޯމް އަޅަން ވައުދުވާނެ ސަރުކާރެއް ނޫން. މަސްވެރިންނަށް ދިމާވެފައިވާ މައްސަލަތައް ހައްލުކުރުމުގަ މި ސަރުކާރުން ދަނީ ކެނޑިނޭޅި މަސައްކަތްކުރަމުން. 20 ވަނަ މަޖިލީހަށް ޕީޕީއެމް ޕީއެންސީއަށް ދިވެހި ރައްޔިތުން ދޭނެ ސުޕަ މެޖޯރިޓީއަކީ، އަދި ގެމަނަފުށީ ދާއިރާ އަދި ޖުމްލަކޮށް ހުރިހާ މަސްވެރިންނަށް ދިމާވެފައިވާ މައްސަލަތަކުގެ ހައްލުގެ ފެށުން. ޝުކުރިއްޔާ. ދެން މިއޮތީ ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު. ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު އަޅުގަނޑު އަރުވާނީ ބަހުސް ފެށުމުގެ ކުރިން ތިޔަ ކެންޑިޑޭޓުންގެ މެދުގަ އަޅުގަނޑުމެން ނަގާފަވާ ގުރުއަތު ތަރުތީބުން. ފަހުބަސް ވިދާޅުވުމަށް ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް ދޮޅު މިނިޓްގެ ވަގުތެއް އަޅުގަނޑުމެން އަރުވާނަން. ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު މިދެނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑަށް ވޯޓް ދޭންވީ މުއިއްޒު ސްޕީޑުގަ ދާއިރާއަށް ތަރައްގީ ގެންނާނެ ކެންޑިޑޭޓަކީ އަޅުގަނޑު ކަމަށްވާތީ. އަޅުގަނޑަށް ވޯޓް ދޭންވީ ދާއިރާގެ ކޮންމެ ރަށެއްގަ ޒުވާނުންނަށްޓަކާ ހަދާދޭން ޖެހޭ ޔޫތް ސެންޓަރުތަކާ އަދި ނުނިމިހުރި ބޯޅަދަނޑުގެ މަސައްކަތްތައް ނިންމާނެ ކެންޑިޑޭޓަކީ އަޅުގަނޑު ކަމަށްވާތީ. އަޅުގަނޑަށް ވޯޓް ދޭންވީ އިހްތިސާސްއިން އިޤްތިޞާދުކޮށް ދާއިރާގެ ރައްޔިތުންނަށް ޖީބަށް ނަފާވެރިކަން ގެނެސްދޭނެ ކެންޑިޑޭޓަކީ އަޅުގަނޑު ކަމަށްވާތީ. އަޅުގަނޑަށް ވޯޓް ދޭންވީ މަސްވެރިންނަށް ތެލާ، އައިހާ އަދި ބޭނި މަސްކޮޅަށް ފައިސާ ލިބޭނެ އަވަސް އިންތިޒާމެއް ހަމަޖައްސައިދޭނެ ކެންޑިޑޭޓަކީ އަޅުގަނޑު ކަމަށްވާތީ. އަޅުގަނޑަށް ވޯޓް ދޭންވީ ދާއިރާގެ ކޮންމެ ރަށެއްގަ އެގްރޯ ސެންޓަރުތައް އަޅާ ދަނޑުވެރިކަމުގެ ނަފާ ދާއިރާގެ ރައްޔިތުންނަށް ގެނެސްދޭނެ ކެންޑިޑޭޓަކީ އަޅުގަނޑު ކަމަށްވާތީ. އަޅުގަނޑަށް ވޯޓް ދޭންވީ އަޅުގަނޑަކީ ދާއިރާގެ ޒުވާނުންގެ އުއްމީދު ކަމަށްވާތީ. ޒުވާނުންނަށް ކުރިއެރުން ހޯދައިދެވޭނެ ޒުވާން ޖޯޝް ހުރި ޒުވާނުންގެ އިހުސާސްތައް ދަންނަ ކެންޑިޑޭޓަކީ އަޅުގަނޑު ކަމަށްވާތީ. އަޅުގަނޑަށް ވޯޓު ދޭންވީ ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުގެ 5 އަހަރު ނިމިގެން ދާއިރު، ގެމަނަފުށީ ދާއިރާގެ ކޮންމެ އާއިލާއެއްގަ ސަރުކާރަށް ބަރޯސާ ނުވެ، އާއިލާގެ ކަންކަން ބެލެހެއްޓޭނެ ޒުވާނެއް ބިނާކުރާނެ ޒުވާނަކީ އަޅުގަނޑު ކަމަށްވާތީ، އެ ޒުވާން ކެންޑިޑޭޓަކީ އަޅުގަނޑު ކަމަށްވާތީ، އަޅުގަނޑަކީ ކެންޑިޑޭޓް ނަމްބަރު 2، އަސަދުއްލާ ޝިހާބް، ޕީޕީއެމްގެ ކެންޑިޑޭޓް، ސަރުކާރު ކެންޑިޑޭޓް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގެމަނަފުށީގެ ރައްޔިތުން ހަފްތާއަކު އެއްފަހަރު ފާހަނާގެ މޯޓަރު ބަދަލުކޮށް، އެކަން ނިމުމަކަށް ގެނެސްދިނީ 12.5 މިލިއަން ރުފިޔާއަށް އަޅާދިން ކަރަންޓު ނެޓްވޯކް ކޭބަލާ އަދި ޗިމްނީއާ އޮފީސް އިމާރާތުން. ދުވާލު ހަތަރުދަމު ސްކޫލަށް ދިޔަ ދިޔުން ނިމުމަކަށް ގެނެސްދިނީ 10 ކުލާސްރޫމުގެ ސްކޫލް ހޯލު. ޒަމާނީ ވޮލީ ކޯޓާ ފުޓްސަލް ދަނޑާ އެއްކޮށް އެ ކުޅެމުން ދަނީ. އަދި ޒުވާނުންގެ މަރުކަޒު އެއޮށް ކުރިއަށް ދަނީ. މަގުހެދުމުގެ މަސައްކަތް އޮތީ ސޮއި ކުރެވިފަ 1000، އެ މަސައްކަތް ކުރިއަށް އެބަދޭ. ފެނުގެ ހިދުމަތް ނިމި، އަދި ސިވަރޭޖް މަސައްކަތް ނިމެން ކާރިވަނީ. ދެއްވަދޫ ސްކޫލް ނިމިފަވާނީ، ދެއްވަދޫގެ ފެނަކަ އޮފީސް ނިމިފަވާނީ، ދެއްވަދޫގެ އޭޓީއެމް މިއަދު ލާރި ނަގަމުން އެދަނީ. ކަނޑުހުޅުދޫގެ ބަނދަރު އޮތީ ޗާލު، ބަނދަރު މައްޗަށް ދިޔާމަ އެނގޭނެ ޗާލު ރީތި ބަނދަރެއްކަން. ކަނޑުހުޅުދޫގެ ފެނާ ނަރުދަމާ ނިމިފައިނީ. ސްކޫލް މަލްޓިޕަލް ޕާޕަސް ހޯލް އޮފީސް ކުރިއަށް އެދަނީ. ފެނަކަ އޮފީސް ނިމިފައިނީ. އިންޖީނުގެ އެޅުމުގެ މަސައްކަތް ކުރިއަށް އެދަނީ. އެހެންވީމަ މި ވޭތުވެދިޔަ ސަރުކާރަކީ ގިނަ ގުނަ މަސައްކަތްތަކެއް ކޮށްފައި ސަރުކާރެއް، ނިންމާފައިވި ގިނަ މަޝްރޫޢުތައް. މިފަދަ އެތައް ކަމެއް އަޅުގަނޑުމެންގެ މިދިޔަ 5 އަހަރުގަ ވަނީ ކޮށްފަ، ވަޒީފާގެ އުފެއްދުންތައް ވަނީ އުފައްދާ ދީފަ. މީ ކޮންމެ ސަރުކާރެއްގެ މެމްބަރެކޭ ކިޔައިގެން ވާނެ ކަމަކަށް ނޫން. މިކަން ކުރެވޭނީ ދަންނަ ކަމަށް ލޯ ހުޅުވޭ ގާބިލު ކެންޑިޑޭޓުން ހޮވައިގެން. އެއީ އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރު 1 އަޙްމަދު ސަޢީދު، މި ރާއްޖެ ދުށް އެންމެ ފަޚުރުވެރި ކެންޑިޑޭޓް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މަޖިލިސް 2024 އަށް ގެމަނަފުށީ ދާއިރާގެ ބަހުސް މި ނިމުނީ. ބަހުސްގަ ބައިވެރިވަޑައިގަތުމަށްޓަކާ އަޅުމެން ދެއްވި ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ އަދިވެސް އެއްފަހަރު ދެ ކެންޑިޑޭޓުން މި ބަހުސްގަ ބައިވެރިވަޑައިގެން ކަމަށްޓަކާ އަޅުމެންގެ ޓީމުގެ ފަރާތުން ޝުކުރު ދަންނަވަން. ދެން އޮންނާނީ ކޮލަމާފުށީ ދާއިރާގެ ބަހުސް. މި ބަހުސް އޮންނާނީ މިރޭ 8:30ގަ. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ވެސް ބާއްޖަވެރި އަމާން ރައްކާތެރި ވަގުތުކޮޅަކަށް ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.